우리 몸에서 코는 가습기, 히터와 에어컨 기능을 겸한 온도 조절기, 공기청정기 등 다양한 기능이 하나로 합쳐진 아주 효율적인 멀티 가전 제품이라 할 수 있습니다. 그런데 문제는 이 멀티 가전에 이상이 생기면 하나의 기능만 탈이 나는 게 아니라 도미노가 무너지듯 연쇄적으로 고장이 나기 쉽다는 것입니다. 그리고 이렇게 코가 고장이 나면 숨쉬기 곤란, 코골이, 입냄새, 재채기 등의 증상으로 수면을 비롯한 모든 일상이 뿌리채 흔들리게 됩니다. 이렇게 중요한 기능을 하는 우리의 코, 어떻게 건강하게 지킬 수 있을까요? 오늘도 책을 듣는 시간, 미나미 책방에 와주셔서 감사합니다. 오늘 소개해드릴 책은 비타북스 출판, 이상덕 지음의 코가 뚫리면 인생도 뚫린다 입니다. 이 책은 1만 건 넘게 코 수술을 해온 이비인후과 전문의 의학 박사인 이상덕 원장이 비염, 알레르기 비염, 축농증, 코골이, 어린이 비염, 수면 무호흡증까지 코 건강에 관한 모든 증상과 증상별 치료법, 수술 후 관리까지 꼭 알고 있어야 할 정확한 건강 정보와 병원 밖에서 할 수 있는 치료법들까지 코 건강관리 노하우들을 전격 공개하는 책입니다. 지금부터 책 내용 중에 일부 내용을 들려드리겠습니다. 코뻥, 인생뻥, 인생 역전 드라마. 차라리 코를 떼어내버리고 싶습니다. 이게 무슨 소린가? 코를 치료하는 이비인후과 의사를 찾아와 코를 없애는 게 낫겠다니. 진료를 막 시작한 아침, 진료실 의자에 앉은 중년 남성 환자에게서 잔뜩 쌓인 피로가 느껴졌다. 코로 숨쉬지 못하고 연신 입으로 숨을 쉬느라 입술은 바짝 말라 있었고 눈가에는 다크서클이 짙었다. 환자가 던진 한마디만으로도 오랫동안 겪어왔을 지난한 시간을 충분히 짐작하고도 남았다. 코는 누구나 알다시피 숨쉬고 냄새를 맡는 기관이다. 한시도 쉬지 못하고 일하는 우리 몸의 소중한 기관이다. 눈은 쉬고 싶을 때는 얼마든지 감고 있어도 된다. 귀 역시 쉬고 싶을 때는 귀마개로 소리를 차단하면 된다. 입은 말하거나 먹을 때 외에는 당연히 닫고 있다. 오히려 건강을 위해서도 품위를 위해서도 되도록 입을 쉬게 하라고 권유할 정도다. 하지만 코는 다르다. 한순간이라도 코가 일하기를 멈추면 그 순간 생명은 위험에 빠진다. 인간은 다른 하등 동물과 달리 호흡의 99% 이상이 코를 통해 이루어진다. 피부에 땀샘을 통해 산소를 공급받는 피부 호흡을 전혀 하지 않는 것은 아니지만 이는 전체 호흡에 기여하는 비율이 1%도 안 된다. 때문에 코가 일하기를 멈추는 것은 곧 생명의 종말을 의미하며 코가 고장나는 것은 정도의 차이는 있지만 삶을 지탱하는 기둥에 문제가 생기는 것이나 다름없다. 그래서 코를 떼어내버리고 싶다는 그의 토론은 나 좀 살려달라 하는 SOS 신호로 들렸다. 환자의 증상을 듣고 코 내시경으로 코 속을 살펴봤다. 코 내시경은 가는 관 끝에 카메라가 달려 있어서 코 속의 상태를 손바닥 보듯
볼 수 있기 때문에 코병을 진단하는데 기본적으로 사용하는 의료기기다. 내시경이 코 안쪽 비강으로 들어가자마자 코 물혹이 앞을 가로막았다. 껍질을 벗긴 포도알 모양으로 반투명하고 창백하게 생긴 코 물혹이 여러 개 보였다. 내시경을 더 안쪽으로 밀어 넣어 보니 부비동 입구가 막혀 있었다. 축농증인 것이다. 축농증은 CT 검사로도 확인됐다. 건강한 코의 부비동은 공기가 가득해서 CT 검사상 검게 보이는데 환자의 부비동은 콧물이 가득 차 있어 회색으로 보였다. 게다가 코 속 공간을 좌우 2개 공간으로 나누는 벽 같은 구조물인 비중격도 휘어 있었다. 축농증에 코 물혹, 비중격 망곡증까지 3단 콤보였다. 코 속의 숨길이 죄다 막혀 있으니 어찌 제대로 숨 쉴 수 있겠는가. 이렇게 증상이 악화되기까지는 좋기 여러 해가 걸렸을 것이다. 하지만 중앙부처 공무원으로 쉴 틈 없이 일해야 했던 그는 치료를 제대로, 무엇보다 꾸준히 할 시간이 없었다. 그러다가 숨쉬는 것조차 힘겨운 지경에 이르자 더는 참을 수 없어 병원을 찾은 것이다. 이 환자는 약물 치료로는 더 이상 효과를 기대할 수 없어서 바로 수술을 해야 했다. 축농증 수술과 코 물혹 제거 수술, 비중격 교정술, 이 3가지 수술을 한 번에 했다. 수술은 잘 됐고 회복 역시 순조로웠다. 계속 밀려드는 환자들을 진료하느라 기억에서 희미해질 즈음 그가 다시 병원을 찾아왔다. 수술 전 진료실을 찾아왔을 때와는 다른 사람이 된 듯 인상이 바뀌어 있었다. 코가 뻥 뚫리고 나니 제 인생도 뻥 뚫렸습니다. 시원한 목소리에 힘이 넘쳤다. 사연은 이랬다. 그동안 승진 기회를 몇 번 놓치고 힘들었는데 축농증 수술을 받은 뒤에는 집중력이 좋아지고 생활에 활력이 살아났다. 무엇보다 아침 두통이 사라졌고 만성 피로도 없어졌다. 가족과 동료들이 갑자기 사람이 바뀌었다고 놀랄 정도였다. 수술을 받은 후 1년도 채 안 돼 바라던 승진까지 했다. 그는 일이 술술 잘 풀린 것이 모두 코 수술 덕분이라 하며 코뻥, 인생뻥의 역전 드라마라는 말로 정리했다. 물론 코 수술을 한 번 했다고 모든 일이 만사형통 풀리는 것은 아니다. 하지만 코병이 심하면 일상생활이 편안하게 유지되기 어렵다. 코병이 악화될수록 일상의 균열은 커진다. 반대로 코병이 해결돼 숨이 편안해지면 일상도 자연스럽게 흐른다. 이 차이는 겪어본 사람만 안다. 코막힘, 코 증상의 끝판왕. 다양한 코 증상 중에서 가장 고통스러운 것은 코막힘이다. 코가 막히면 코로 시원하게 숨을 쉬지 못해 답답한 것부터 시작해서 여러 가지 증상이 연쇄적으로 나타난다. 숨을 시원하게 쉬지 못하면 체내 산소 공급이 원활하지 않아 산소에 제일 민감한 머리부터 반응하면서 두통이 시작된다. 답답함과 만성 두통의 이중주로
집중력도 떨어진다. 코막힘은 특히 밤에 더 심해진다. 밤에는 부교감신경이 활발해지면서 혈관이 확장되는데 코 점막의 혈관 역시 확장돼 코가 더 막힌다. 또 누워있으면 서있거나 앉아있을 때보다 더 많은 혈액이 코로 몰려 역시 코막힘을 가중시킨다. 자려고 누웠는데 안 그래도 답답하던 코막힘이 숨쉬기 힘들 정도로 심해지면 잠을 자기도 어렵다. 얼핏 잠들었다가도 금세 깨기 일수다. 잠자는 동안 시원하게 숨쉬지 못해 산소 공급이 부족해지면 제대로 숨 좀 쉬라고 뇌가 우리 몸을 깨우기 때문이다. 이렇게 자주 깨다 보니 다시 잠들기 어려워 불면증이 생길 수도 있다. 코가 막혀 코골이가 생기고 수면 무호흡증을 유발하기도 한다. 이쯤 되면 아침에 일어나도 개운하지 않고 낮에도 머릿속에 안개가 낀 듯 멍한 상태로 하루를 보내게 된다. 코 속에서 대관절 무슨 일이 벌어졌길래 코가 막히는 걸까? 코 속에 바이러스나 세균 등 해로운 침입자가 들어오면 이를 물리치기 위해 혈액 속 면역세포인 백혈구가 증가하고 혈관이 팽창해 혈액이 더 많이 몰린다. 또한 혈관의 투과성이 증가해 혈액 속 면역 물질이 점막 조직에 스며든다. 이렇게 혈관이 확장되고 혈관에서 나온 체액이 증가하면서 점막의 부피가 커지고 붓는다. 비강이나 부비동의 점막이 부으면 공기가 흐르는 길이 좁아지면서 코가 막힌다. 코가 심하게 막히면 입으로 숨 쉴 수밖에 없는데 이는 또 다른 문제를 일으킨다. 입으로 숨을 쉬면 공기가 코를 지날 때 일어나는 중요한 과정을 모두 건너뛰고 외부 공기가 바로 폐로 유입된다. 즉, 공기 속 유해한 물질을 거르지 못하고 바이러스나 세균에 대한 1차 방어막이 사라져 감기나 독감 같은 감염성 질병에 쉽게 걸린다. 게다가 입으로 숨을 쉬면 침이 말라서 입냄새가 심해지고 충치나 치주 질환에 걸리기가 쉽다. 입냄새는 음식 찌꺼기나 탈락한 구강의 상피세포가 세균과 결합해서 만들어진다. 충치나 치주 질환 역시 구강 내 세균이 원인이다. 침에는 이들 세균을 억제하는 항균 물질이 포함되어 있는데 입으로 숨을 쉬느라 늘 입을 벌리고 있으면 침이 말라서 세균이 활개치기 좋은 조건이 된다. 이렇게 두통, 집중력 저하, 코골이, 수면 무호흡증, 불면증, 입냄새 등 다양한 2차 증상을 유발하는 코막힘은 거의 모든 코병과 관련돼 있다고 해도 과언이 아니다. 가장 흔한 것은 비염이다. 코 속 비강에 염증이 생기면 점막 표면의 혈관이 팽창해서 붓는다. 비강 점막이 부으면 숨쉬는 공기가 통하는 길이 좁아져 코가 막힌다. 비염 중에서 가장 심하게 코막힘을 유발하는 것은 비후성 비염이다. 하비갑계 점막이 염증으로 부은 상태가 오래되면 점막이 두꺼워져 비강이 좁아진다. 심할 경우 점막만 붓는 것이 아니라 점막 안의 뼈까지 커지기도 한다.
축농증 역시 코막힘을 유발한다. 축농증의 원인 부위인 부비동에 염증이 생겨 염증성 분비물이 증가하는데 이것이 비강으로 원활하게 배출되지 못하고 고여서 때로는 농으로 변한다. 부비동이 막히면 공기가 흐르지 못해 코가 막힌다. 부비동 입구는 비강의 하비갑계와 중비갑계 사이, 중비도의 좁은 공간에 위치해 비염이나 감기로 막히기가 쉽다. 감기에 걸린 뒤 축농증이 시작되었다는 환자가 많은 것은 이런 이유 때문이다. 비염과 축농증이 발병하는 데는 코의 구조적인 문제도 한몫을 한다. 비중격이 휘면 한쪽 혹은 양쪽 비강이 좁아져 비염이나 축농증이 악화된다. 때로는 비강에 물혹이 생겨서 숨길을 가로막기도 한다. 물혹은 여러 개가 포도송이처럼 뭉쳐있는 경우가 많다. 아주 큰 물혹은 콧구멍으로 보일 정도다. 이처럼 코막힘의 원인은 여러 가지고 대개 복합적으로 작용한다. 그래서 치료가 까다롭고 증상이 오래될수록 치료 기간도 길어진다. 온도보다 습도를 높이는 게 관건. 흔히 여름 감기는 개도 안 걸린다고 한다. 실제로 감기 환자는 여름에 가장 적다. 비염이나 축농증 환자 역시 여름에는 감소한다. 이런 현상을 겨울은 춥고 여름은 덥기 때문이라고 해석하면 큰 오해다. 사계절 중에서 여름에 감기나 코병 환자가 가장 적은 것은 기온이 높아서가 아니라 습도가 높기 때문이다. 코에 가장 큰 영향을 미치는 기후 조건은 습도다. 대기가 건조하면 코로 들이마시는 공기도 건조해서 코에 과부하가 걸린다. 건조한 공기를 숨쉬기 편안한 수준의 습도로 만들려면 비강의 점액이 많이 필요하다. 그런데 코 속 점액은 무한정 나오는 게 아니다. 습도를 높이는데 한정된 점액을 다 쓰고 나면 코 점막을 촉촉하게 유지할 점액이 부족해서 코가 건조해진다. 코 속 점막이 건조하면 바이러스나 세균에 대한 방어 기능이 저하되고 점막 표면 섬모의 운동성이 떨어져서 코병에 잘 걸린다. 코를 촉촉하게 하기 위해서는 두 가지가 중요하다. 첫째는 일정 습도를 유지하는 것이고 둘째는 코 점막에서 점액이 원활하게 분비되는 것이다. 코가 가장 편안한 습도는 40에서 60%다. 실내 습도를 여기에 맞춰 관리하자. 단, 알레르기 비염 환자라면 되도록 50%를 넘기지 않는 것이 좋다. 알레르기 비염 환자의 80%는 진먼지 진드기에 알레르기가 있는데 진먼지 진드기는 습도가 50%가 넘으면 번식이 가능하고 65에서 75%가 되면 왕성하게 번식하기 때문이다. 적정 습도를 유지하는 데는 가습기가 가장 효과적이다. 젖은 수건을 걸어두거나 잎이 넓은 식물을 비치하는 것도 좋다. 가습기 살균제 사건으로 가습기를 기피하는 경향이 있는데 당시 문제가 됐던 것은 가습기가 아니라 가습기 살균제였다는 것을 기억해야 한다.
가습기는 적정 습도를 유지하는 가장 효과적인 방법으로 코 건강을 위해 꼭 필요하다. 난방을 하거나 에어컨을 장시간 틀면 실내가 건조해지므로 습도 관리에 더 신경 써야 한다. 여름은 코가 가장 편안한 계절임에도 불구하고 최근에는 에어컨 때문에 병원을 찾는 코병 환자가 늘고 있다. 코를 촉촉하게 유지하려면 물을 충분히 마셔서 코 점막에서 점액이 원활하게 분비되게 해야 한다. 체온 정도로 미지근한 온도의 물을 하루에 1.5리터 이상 조금씩 자주 마시면 더 효과가 있다. 카페인이 들어있는 음료는 이뇨작용을 해서 수분을 체외로 배출시키므로 좋지 않다. 실내가 아주 건조하면 코에 직접 수분을 공급할 수도 있다. 생리식염수를 코에 몇 방울 떨어뜨린 뒤에 흘러나오는 콧물을 닦으면 된다. 생리식염수로 코 속 비강을 씻는 코 세척과 비슷한 효과가 있다. 실내가 너무 건조해서 코에 딱지가 생길 정도라면 안연고가 도움이 된다. 면봉에 안연고를 묻혀 코 안쪽에 바른 뒤에 숨을 들이마시면서 코를 가볍게 문지르면 된다. 이렇게 하면 안연고가 넓게 도포되어 건조함이 줄어들 수 있다. 실내외 온도차를 줄이자. 습도 다음으로 코 건강에 영향을 미치는 조건은 온도다. 정확하게 말하면 온도가 얼마나 낮은가 보다 온도차가 얼마나 큰가가 더 중요하다. 숨 쉴 때 코로 들어온 공기가 너무 차거나 너무 뜨거우면 코 속 비강 점막에서 나오는 점액으로 온도를 적절하게 맞추는데 갑자기 온도가 크게 오르내리면 코가 견디지 못해 코병이 생기기 쉽다. 그래서 추운 겨울 따뜻한 실내에 있다가 밖에 나가면 얼음장처럼 차가운 공기에 재채기나 기침, 콧물이 나오는 것이다. 여름에는 에어컨을 틀어 시원한 실내에 있다가 밖에 나가 뜨거운 공기를 마시면 코에 신호가 오기도 한다. 온도차에 예민한 사람은 여름에 차가운 음료를 많이 마시기만 해도 코병 증상이 악화된다. 계절적으로는 환절기가 위험하다. 겨울에서 봄으로, 가을에서 겨울로 계절이 바뀔 때면 아침과 낮의 온도차가 10도는 보통이고 때로는 15도 이상 벌어지기도 한다. 환절기에는 갑작스러운 기온 변화에 신체가 적응하지 못해 전반적으로 면역력이 떨어지는데 역시 코가 가장 예민하게 반응한다. 실내외 온도차를 줄여 코를 편안하게 만들려면 적정 실내 온도를 유지해야 한다. 여름에는 24에서 28도, 겨울에는 18에서 20도가 적당하다. 아주 시원하거나 아주 따뜻한 온도는 아니지만 실내외 온도차가 크게 벌어지지 않아 오히려 코는 편안하다. 여름에는 에어컨을 켜서 무조건 실내 온도를 낮추기보다 선풍기를 같이 틀어 바람이 돌도록 하고 겨울에는 무작정 난방 온도를 높이기보다는 얇은 겉옷을 걸치는 게 낫다. 특히 겨울에 실내 온도를 너무 높이면 상대 습도가 크게 떨어져서 코에 최악의 환경이 되므로 주의한다.
겨울이나 환절기에 외출할 때는 마스크를 쓰면 온도차를 줄이는 효과가 있다. 또한 가벼운 목도리로 목을 보호하면 체온이 갑자기 떨어지는 것을 막을 수 있다. 미세먼지가 많아도 환기해야 할까? 미세먼지나 초미세먼지가 호흡기 질환에 해롭다는 것은 모두가 잘 아는 사실이다. 지름이 10 마이크로미터 이하면 미세먼지, 2.5 마이크로미터 이하면 초미세먼지라고 한다. 머리카락 굵기가 80 마이크로미터이니 얼추 크기를 짐작할 수 있을 것이다. 먼지는 크기에 따라 체내에 침착되거나 흡수되는 부위가 다르고 건강에 미치는 영향도 다르다. 가벼운 것이 무거운 것보다 더 멀리 날아가듯이 초미세먼지는 미세먼지보다 호흡기의 더 아래까지 내려간다. 미세먼지는 비강이나 목 등 상기도와 큰 기관지에 쌓이는 데 비해 초미세먼지는 상기도는 물론 큰 기관지를 지나 폐까지 들어가 침착된다. 미세먼지나 초미세먼지는 비염이나 축농증에 직접적인 영향을 미친다. 비염 중에서도 알레르기 비염에 특히 큰 영향을 미치는데 알레르기 비염 환자가 미세먼지를 흡입하면 비강 점막에서 항원이 들어왔을 때와 유사한 반응이 나타난다. 미세먼지에는 알레르기를 유발하는 항원 성분이 없는데도 불구하고 마치 알레르기 반응이 일어나듯 비강에 염증이 생기는 것이다. 미세먼지가 심한 환경에서는 알레르기로 인한 염증 반응도 한층 강하게 일어나 비염 증상이 악화된다. 축농증 역시 미세먼지나 초미세먼지가 심해지면 환자가 증가한다. 급성과 만성 모두 다 그렇다. 그래서 미세먼지나 초미세먼지가 나쁨이나 아주 나쁨 수준일 때는 외출이나 실외 활동을 자제해야 한다. 그렇다면 미세먼지나 초미세먼지가 나쁨이나 아주 나쁨일 때 창문을 열어 환기하는 것이 좋을까? 아니면 창문을 꼭꼭 닫아둬야 할까? 실내에도 생활 먼지는 물론 건축 자재나 가구, 사람의 활동 등에 의해 오염물질이 쌓이므로 일반적으로 하루 2번 이상 맞바람이 통하도록 환기하라고 권한다. 미세먼지나 초미세먼지가 심한 날에 환기할지 여부는 실내 공기의 질에 달려 있다. 실내 공기가 바깥보다 좋으면 환기하지 않고 창문을 닫아두는 것이 훨씬 낫고 바깥보다 나쁘면 환기해야 한다. 환경부 자료에 따르면 일반 가정집의 평소 미세먼지 농도는 40 이하로 보통 수준인데 특정 상황에서는 농도가 급격히 올라간다. 진공청소기로 청소할 때 200에서 400, 이불을 털 때 250에서 800, 볶음밥을 할 때 200, 고기를 구울 때 1300, 생선을 구울 때 2300 이상으로 높아진다. 흡연할 때는 700에서 1400으로 추정된다. 전자담배 역시 일반 담배의 40% 정도 미세먼지가 배출된다. 미세먼지 나쁨은 공기 중 농도가 81에서 150, 매우 나쁨은 151 이상으로 위에 예로 든 상황 모두 매우 나쁨 수준을 한참 넘어선 상태다.
따라서 청소를 하거나 굽거나 볶는 요리를 할 때는 실외 미세먼지 농도와 상관없이 맞바람이 통하게 창문을 열어서 환기를 해야 한다. 다만 늦은 저녁부터 새벽까지는 대기 오염 물질이 정체되어 아래쪽에 가라앉아 있으므로 이 시간은 피하는 것이 좋다. 미세먼지나 초미세먼지가 심한 날에는 실내에 머무르는 것이 좋지만 학교도 안 가고 출근도 안 할 수는 없다. 부득이하게 외출할 때는 미세먼지 차단 기능이 있는 KF80이나 KF94 마스크를 쓰고 실외에서 운동하는 것은 피한다. 귀가할 때는 옷과 머리를 잘 털고 집에 들어가며 반드시 손을 씻고 추가로 샤워하고 머리까지 감으면 더 좋다. 코병을 악화시키는 3대 방해꾼. 술, 담배, 스트레스. 술, 담배, 스트레스는 현대인의 건강을 해치는 3대 주적으로 꼽힌다. 질병에 걸리지 않기 위해 피해야 할 것을 이야기할 때도 항상 첫머리에 등장한다. 코병도 마찬가지다. 이 세 가지 모두 코병을 악화시키는데 굳이 순서를 매겨보자면 담배가 가장 해롭고 다음은 술, 스트레스 순이다. 각각의 요인이 코 건강에 미치는 영향을 알아보자. 담배는 우리 몸 전신에 영향을 미치지 않은 곳을 찾기 어려울 정도이지만 흡연할 때 가장 먼저, 가장 직접적으로 영향을 받는 곳은 바로 코다. 담배에는 4천여 종의 화학물질이 들어있는데 발암물질로 확인된 것만 69종이고 유해물질로 분류된 것도 수백 종에 달한다. 담배를 피운다는 것은 코 안에 유독가스를 직접 살포하는 것과 다름없다. 흡연은 직접 흡연뿐만 아니라 흡연자 옆에서 담배 연기를 들이마시는 간접 흡연도 위험하다. 간접 흡연으로 마시는 담배 연기는 필터를 거치지 않고 대기 중으로 그대로 퍼지는 것이라 필터를 거쳐 흡입되는 연기보다 독성 물질이 많다. 실제로 담배를 피우지 않는 알레르기 비염 환자를 2시간 동안 간접 흡연에 노출시켰더니 항원에 노출됐을 때 생기는 물질인 면역 글로불린 E가 17배나 많아졌다. 이는 알레르기 비염이 매우 심해졌다는 의미다. 실생활에서 이렇게 장시간 간접 흡연을 할 일은 거의 없겠지만 어쨌거나 간접 흡연이 비염을 악화시킨다는 것만큼은 확실하다. 담배는 비염의 한 종류인 혈관 운동성 비염을 유발하는 직접적인 원인이기도 하다. 혈관 운동성 비염은 건조한 공기, 찬바람, 강한 향 등 비특이적 자극에 의해 생기는 비염인데 담배 역시 주요한 원인이다. 또한 담배를 피우면 연기가 코로 들어가면서 코 속이 건조해진다. 앞서 살펴봤듯이 코 건강에 영향을 미치는 가장 큰 요인은 건조함이다. 흡연으로 코 안이 건조해지면 코의 모든 기능이 크게 떨어져 코병이 악화된다. 술도 담배 못지않게 코병에 유해하다. 비염이나 축농증, 코 물혹 등은 염증 반응으로 생기는 질환인데
술을 마시면 염증 유발 물질인 사이토카인이 더 많이 만들어진다. 게다가 술은 혈관을 확장시키기 때문에 사이토카인이 확장된 혈관을 빠르게 타고 돌아서 염증이 악화된다. 술로 혈관이 확장되면 코막힘도 심해진다. 술로 인한 혈관 확장 효과는 모세혈관에서 두드러지는데 코 속 비강 점막의 모세혈관이 확장되면서 점막의 부피가 커져 코가 막힌다. 평소에는 코가 막히지 않던 사람이 술만 마시면 코가 막혀서 코맹맹이 소리가 나고 평소 나오지 않던 콧물이 나오는 것도 바로 이 때문이다. 스트레스 역시 체내 염증 반응을 악화시키는 대표적인 요인이다. 알레르기 비염이나 코 무록, 천식을 동반한 축농증은 스트레스에 민감하게 반응한다. 피로가 누적돼 생기는 육체적 스트레스나 시험이나 회사 업무, 가족 관계 등으로 인해 발생하는 정신적 스트레스 모두 코병을 악화시킨다. 한동안 병원을 찾지 않던 비염 환자가 갑자기 증상이 심해져 병원을 찾아왔을 때 최근에 피곤하거나 힘든 일이 있었냐고 물어보면 10중 8구 그렇다고 대답한다. 축농증 중에서도 잘 재발하는 특징을 가진 축농증 환자 역시 스트레스가 심하면 더 쉽게 재발하고 치료도 더 오래 걸린다. 병원에 가지 않고 코병을 다스리려면 담배는 아예 끊어야 한다. 요즘에는 연초 대신 전자담배를 많이 피우는데 전자담배 역시 발암물질이 다량 들어있어 흡입하는 독성 물질의 양이 연초담배의 40에서 60%에 달한다. 독성 물질이 상대적으로 적다고 해서 전자담배가 안전하다고 볼 수는 없다. 전자담배 역시 매우 위험한 화학물질 덩어리라는 것을 받아들여야 한다. 연초든 전자담배든 코 건강을 위해서는 피우지 않는 것이 제일이다. 술은 2, 3일 간격을 두고 가볍게 한두 잔 마시는 정도로 줄이거나 아예 마시지 않는 것이 좋다. 스트레스 역시 적절히 관리해야 한다. 스트레스를 받지 않는 것이 최선이지만 적절한 스트레스는 삶의 활력이 되기도 하므로 스트레스를 해소하는 자신만의 방법을 터득하는 것이 바람직한 해결책이다. 실보다 득이 훨씬 더 많은 스테로이드제. 모든 약에는 명과 암이 있다. 아무리 뛰어난 약이라도 부작용이 없는 약은 없다. 그럼에도 불구하고 약을 쓰는 것은 부작용이 무시할 수 있을 정도로 미미하거나 약물을 썼을 때 기대되는 이득이 부작용보다 훨씬 크기 때문이다. 그런데 어떤 약에 대해서는 환자의 이런 믿음이 흔들리기도 한다. 바로 스테로이드제다. 스테로이드제는 우리 몸에서 분비되는 호르몬의 기능을 모방해서 만든 약으로 면역 반응을 억제해 염증을 줄이고 항알레르기 작용이 뛰어나다. 그래서 관절염이나 근육통, 염증성 피부질환, 비염, 축농증, 천식 등 호흡기 질환, 눈에 생기는 결막염이나 포도막염 등 거의 모든 염증성 질환에 광범위하게 사용된다. 이처럼
약효가 우수하지만 부작용도 있다. 장기간 복용하면 당뇨병이 생기거나 악화될 수 있으며 녹내장이나 위장장애 위험이 있고 체중이 증가할 수도 있다. 비염이나 축농증에 걸렸을 때 쓰는 스테로이드제는 먹는 약이 아니라 코에 뿌리는 스프레이형이 대부분이다. 물론 증상이 아주 오래되고 심하거나 코 물혹이 있을 때는 먹는 스테로이드제를 쓰기도 하지만 이런 경우는 많지 않다. 스테로이드 스프레이는 단기간이 아니라 비교적 오래 사용한다. 증상이 있는 동안 꾸준히 사용해야 한다. 길게는 한 달 이상 사용하기도 한다. 그러다 보니 스테로이드제를 이렇게 오래 써도 되나? 하는 의심이 생길 수 있다. 하지만 스테로이드 스프레이는 먹는 스테로이드제와 달리 장기간 사용해도 전신의 면역력이 떨어지지 않을까 하는 걱정을 하지 않아도 된다. 코 속 점막에만 국소적으로 작용하고 활성이 약한 물질이라 곧 대사되어 체외로 배출되기 때문에 체내에 거의 쌓이지 않는다. 먹는 약에 비해 사용량이 극히 적으며 전신 흡수로 인한 부작용도 거의 없다. 그래서 장기간 사용해도 안전하다. 5년 동안 스테로이드 스프레이를 사용한 알레르기 비염 환자의 점막을 검사해 봤더니 조직이 위축되거나 변화된 곳이 전혀 없었다는 연구 결과가 있을 정도다. 다만 스테로이드 스프레이는 코에 뿌린다고 해서 즉시 효과가 나타나는 것은 아니다. 하루 정도 지나야 효과가 발휘되는데 환자가 약효를 체감하는 데는 3일 이상 걸리며 5에서 7일 정도 지나야 최대 효과가 나타난다. 성격이 급한 환자는 몇 번 코에 뿌려보고는 효과가 없다며 임의로 중단하곤 하는데 고작 몇 번 뿌려서는 당연히 효과를 보기 어렵다. 약효를 제대로 보려면 꾸준히 사용하는 것 못지않게 정확한 방법으로 코에 뿌리는 것도 중요하다. 먼저 코에 뿌리기 전에 코 안이 뚫려 있어야 한다. 코가 막혀 있으면 약물이 비강이나 부비동까지 도달하지 못하기 때문이다. 스프레이를 분무하기 전에 코를 풀어 코를 깨끗하게 비운다. 코막힘이 심하다면 코막힘 스프레이로 코를 뚫는다. 코막힘 스프레이를 사용할지 여부는 의사의 판단에 따른다. 코가 뚫렸다면 이제 스프레이를 코에 뿌리는데 이때 방향이 중요하다. 고개를 숙이거나 들지 않고 똑바로 앞을 본다. 약병을 세워서 들고 한쪽 콧구멍을 막은 뒤 다른 쪽에 뿌리는데 스프레이 끝이 비중격이 아니라 같은 쪽 눈꼬리를 향하게 한다. 스프레이를 뿌리면서 숨을 들이쉰 다음 5초 정도 숨을 멈췄다가 서서히 내쉰다. 반대쪽도 같은 방법으로 투여한다. 코에 스프레이를 뿌릴 때 무의식적으로 고개를 들어 천장을 보면서 분무하기 쉬운데 이렇게 하면 코 속에 고루 분사되지 않고 코 앞에만 약물이 묻는다. 또 비중격을 향하게 뿌리면 한 지점에만 약물이 집중 분사되어
비중격이 손상될 수 있으므로 주의해야 한다. 스테로이드 스프레이는 비염이나 축농증 등 코 속 염증 질환에 아주 효과적이면서 장기간 사용해도 매우 안전하다. 다만 제대로 효과를 보려면 정확한 방법으로 분사해야 한다. 사용법을 잘 지켜 충분한 기간 동안 꾸준히 사용할 것을 권장한다. 진짜 치료는 병원 밖에서 시작된다. 내가 진료하는 환자 중에는 10수년째 보는 환자도 있다. 서로의 근황을 물을 만큼 꽤 치밀한 사이가 된 터라 농반 진반으로 이런 핀잔도 줄 수 있다. 정성껏 치료했더니 또다시 병을 안고 왔다고. 그러면 환자는 원장님 실력을 좀 더 키워주러 왔다고 응수한다. 악이 없는 장군 멍군이다. 비염 환자는 비강의 염증을 완화시키고 비강에 공기가 잘 통하도록 치료한다. 축농증 환자는 부비동에 쌓인 염증성 분비물을 제거하고 염증을 치료해 부비동의 점막이 정상 조직으로 돌아오도록 치료한다. 코 무록 환자는 대개 수술로 무록을 깨끗이 없앤다. 이렇게 애써 치료한 환자가 같은 코병이 생겨서 다시 병원을 찾으면 한편으로는 안타깝고 한편으로는 속상하다. 코병으로 인한 고통을 반복해서 겪어야 하는 환자는 오죽하겠는가. 생활 환경이 어떻든 생활 습관이 어떻든 상관없이 비염이나 축농증이 다시는 발병하지 않도록 치료하는 것이 최선이지만 코를 없애버리지 않는 한 그것은 불가능하다. 코병은 다른 어떤 질환보다도 생활 습관이나 환경 조건의 영향을 많이 받는다. 알레르기 비염을 예로 들어보자. 알레르기 비염은 일반적으로 증상을 줄이는 약물과 비강 점막의 염증을 치료하고 민감도를 줄이는 약물로 치료한다. 꾸준히 치료하면 불편한 증상 없이 잘 지낼 수 있다. 아주 강한 항원이 아니라면 항원이 코로 들어와도 불편한 증상이 나타나지 않는 상태로 만드는 것이다. 그런데 어느 날 갑자기 아주 강한 항원에 노출되거나 항원이 강하지 않더라도 건조한 공기, 찬바람, 피로, 스트레스, 술이나 담배 등과 결합되면 증상이 다시 나타날 수 있다. 이렇게 한번 알레르기 비염이 발병하면 그 다음부터는 사소한 항원이나 자극에도 코가 민감하게 반응한다. 알레르기 비염이 잘 치료된 후에도 꾸준히 관리하지 않으면 언제든지 재발할 수 있다는 것을 이해해야 한다. 비염이나 축농증은 흔히 치료가 반, 관리가 반이라고 한다. 실력이 부족한 의사의 변명으로 들릴 수도 있으나 부정할 수 없는 사실이다. 물론 병원의 전문적인 치료 없이 비염이나 축농증을 치료할 수는 없다. 하지만 이것은 병을 제대로 치료하기 위한 필요 조건일 뿐 충분 조건이 되지는 못한다. 만성 코병의 진짜 치료는 병원 밖에서 시작된다. 지금까지 코가 뚫리면
인생도 뚫린다의 일부 내용을 들어보셨습니다. 이 책에서 저자는 비염, 축농증, 코골이와 같은 코병 치료는 병원에서 치료를 받는 것도 중요하지만 병원 밖에서 코에 좋지 않은 환경이나 생활 습관을 바꾸는 것이 더욱 중요하다고 이야기하고 있습니다. 그러면서 쉽게 실천해 볼 수 있는 다양한 행동 요령들을 자세히 설명해 주고 있습니다. 책에 나오는 온도와 습도 등의 환경 설정 방법을 따라하고 기본적인 생활 습관들을 잘 체득해 나가기만 해도 코가 뻥 뚫려서 편안하게 숨 쉬는 삶을 살아가실 수 있을 것입니다. 책을 한번 읽어보시고 오늘 들려드린 내용 외에도 다른 유익한 정보들을 얻으셔서 여러분의 소중한 건강을 지켜나가셨으면 좋겠습니다. 오늘도 소중한 시간 미나미 책방과 함께 해주셔서 감사합니다.